ลาแดก ปลาแห้ง ข้าวสารก็ 3 กิโล หอมพริกก็อย่างละสอง ใส่ไปเลย นี่ปลาแดกกิโลหนึ่ง ปลาแห้งสี่โต ผลไม้เก้าอย่าง เสื้อบักกะแลง สิ้น สโลง ผ้าขาวม้า สาดหมอน เงินใส่ไปทีละ 4,009 บาท ฮะ พอขี้ถี่อีกละบาด เบิ่งนี่ บัดกินเขานั่นนี่ บัดเจ้าของเบิ่งแล้ว บัดนี้ถามเจ้าของคืนเบิ่งแล้ว ถ้าสมมุติว่าเขาตำหูเพิ่นขาด ไปหาตำรวจสิเอาจักพัน สิเอาจักพัน ถามเจ้าของคืนเบิ่งติแล้ว ข้อยให้เจ้าเด้อ 10,000 หนึ่ง ป๊า หูกูเด้นี่ กูบ่ยอม ต้องเอาเป็นแสนพุ้น บางทีเอาเปรียบเขา ว่าแต่บอกส่ำนี่ซื่อๆ บุ้ย คือหลายแท้ ผมว่า ว่าซั่นบ่ต้องเฮ็ด ให้เจ้าไข้อยู่หั่นล่ะ บ่ต้องอธิษฐาน บ่ต้องเฮ็ด อันนี้บอกทางให้ อยากเฮ็ดก็เฮ็ด บ่เฮ็ดก็แล้ว โตไผโตมัน บ่เกี่ยวกัน อันนี้หน้าที่บอก ก็ตะลิโตนอยู่ผู้ป่วยบ่เซานั่น เห็นบ่ล่ะ ไปสะ บ่ไปบ่วัด บ่ เจ็บขา ไปบ่ได้ อยู่บ่อยู่ก็เข็ด นั่น ฮู้จักว่าอยู่เด้ล่ะ เอาว่าก็ว่าไปเด้อบาด เจ้าว่าเรื่องหมู่นี้เนี่ย คนเฮามันลืม ถ้าเฮ็ดบุญถูกต้องนั่น แฮ่งเฒ่าแฮ่งเฮ็ดนี่ สิย่างสำบายตั๊ว เบิ่งหมู่เขาป่วย เจ้าของสินั่งสำบาย ผู้ใดขี้ถี่ก็ปล่อยโลดเด้อ ได้ยินบ่ ลองเฮ็ดเบิ่ง เฮ็ดให้เจ้ากรรมนายเวรเบิ่ง ลองเฮ็ดเบิ่งติล่ะ ถ้ามันคือได้ล่ะ ก็อาตมาย้านแต่ว่า โอ้ย ไป คักเด้อ ไป คักเด้อ